야, 드론 떨어지겠다. 군우 거야, 군우 거. 와, 씨. 나이스 캐치. 아이 의인이 숏이다 숏. 들어온다. 땡자. 에이. 괜찮으십니까? 이거 괜찮네. 아, 괜찮으십니까? 어디야? 허벅지야? 아니면 무릎이야? 괜찮아, 윤아? 예. 미쳤어. 거기 가다가 이렇게 오니까. 무릎 조금 이따 움직여도 돼. 와. 예. 네, 괜찮니? 와, 미안. 너 있는지 아예 생각. 완전 무방비 상태다. 와, 괜찮니? 미안. 저 시합 전에 이제 연습하다가 류현진 선수하고 충돌이 좀 있었는데 사실 한 보름 정도 기간이 좀 있어서 제 나름대로 좀 준비를 좀 잘 하고 왔다라고 생각을 했는데 게임 들어가기 전에 이제 부상으로 인해서 누구 탓을 할 수가 없는 거여서 좀 복잡한 생각이 좀 많이 사실 들었어요. 괜찮나 동욱이? 부딪힌 건 부딪힌 건데 힘이 안 들어가 버리니까. 그러면 무리하지 말고 좀 벤치에서 시작하자. 오늘 저 수현이 삼루가고 성훈이 호스트로 이야기 통보해주라 그래.